গত 19 তারিখ দিবাগত রাত আঁর ছোড ভাই হাবিবুর রহমান, বয়স আনুমানিক 27 বছর, ব্যবসায়িক কাজে লোহাগাড়াত্তুন চট্টগ্রাম আইয়ে। চট্টগ্রাম আইয়ানোর ফরে ও ওর বন্ধু বান্ধবর লয় জামাল খান দেহা গরে, রেস্টুরেন্টর মইধ্যে হানা ফিনা হায়, হানা ফিনা হঅনর ফরত্তুলতি ও নিখোঁজ ওই স্থানত্তুন। অনরা যদি আঁর ভাইয়র সন্ধান ফেইতা হন, আঁরার লয় একটু যোগাযোগ গইল্লে আঁরা খুবই উপকৃত অইয়ুম। আঁরা অনর কোতোয়ালি থানার মইধ্যে এক্কান জিডি গইর্গি। অনরা যদি হনো মানুষ ওরে দেহিতা হন হনো জাগাত, আঁরার লয় অবশ্যই যোগাযোগ গরিবান, আঁরা খুবই উপকৃত থাইক্কুম। আঁর ভাইয়র লাই আঁরা ফুরা ফ্যামিলি খুবই চিন্তিত আছে। আঁর বাফ অলরেডি অসুস্থ অইয়েরে হসপিটালত অনর ভর্তি। শুধু উগ্গুয়া ভাই, আঁরা দুই ভাই, শুধু আঁর উগ্গুয়া ছোড ভাই। অনরা কেউ যদি দেহিতা হন বা হনো সন্ধান ফেইতা হন, আঁরারে যদি জানন, আঁরা খুবই উপকৃত থাইক্কুম।